Welcome to the Korea Society's Arts and Culture Program Series, New Narratives in Korea. I'm Jae-yo, Senior Director of Arts and Culture. I Want to Die, But I Want to Eat Tteokbokki is the phenomenal Korean bestseller, part memoir, part self-help book, and completely engrossing. I Want to Die, But I Want to Eat Tteokbokki is written by our guest, Baek Se-hee, a successful young social media director at a publishing house who began to see a psychiatrist for dysthymia, persistent mild depression. Recording her dialogues with her psychiatrist over a 12-week period and expanding on each session with her own reflective essays, Baek Se-hee gives voice to mental health challenges that are still taboo, especially in Korean culture. Her book, which was first self-published, then picked up by an independent publisher in Korea, became a runaway bestseller, read by many of her generation, including none other than RM of BTS, and it is newly translated into English by International Booker Prize shortlisted translator Anton Her. Baek Se-hee joins us from Seoul, Korea. Welcome to the Korea Society. Se-hee, it's so great to see you. Hello. 안녕하세요. 저는 죽고 싶지만 떡볶이는 먹고 싶어를 쓴 백세희라고 하고요. 글과 책, 강아지, 떡볶이를 좋아합니다. 잘 부탁드립니다. So congratulations on the publication of your book in English. And for those of the readers who are meeting you for the first time, can you tell us a little bit about your childhood and what it was like for you to grow up in Seoul, Korea? 네, 어렸을 때부터 이제 글을 좋아했어요. 책도 그렇고 뭔가 인터넷 기사라던가 사람들의 SNS 글, 칼럼, 글 자체를 되게 좋아했어요. 그리고 일기 쓰는 거를 되게 좋아했는데 그런 거를 SNS에 올리면은 친구들이 재밌다고 많이 해줬었어요. 근데 진지하게 글을 써야겠다라고 생각을 한 거는 대학교 편입을 준비할 때였는데 이제 문예창작학과로 제가 편입을 했어요. 근데 그때는 글을 쓰고 싶다보다 글을 배우고 싶다라는 마음이 되게 컸는데 들어가서 보니까 수업이 너무 재밌는 거예요. 글 쓰는 게 너무 즐거웠고 그래서 아 자연스럽게 애착이 생기고 되게 매력을 느꼈어요. 그래서 원래는 소설가가 되고 싶었고 등단도 하고 싶었는데 그게 이제 쉽지 않잖아요. 아무나 소설가가 되는 게 아니더라고요. 그러다 보니까 작가가 되고 싶다기보다는 이제 막연히 좀 책을 내고 싶다로 꿈이 좀 바뀌었던 것 같아요. 근데 워낙 저는 일기를 좋아한 것처럼 제 이야기, 제 주변 사람들 이야기, 그러니까 말 그대로 에세이, 수필을 쓰는 걸 좋아했고 즐겼기 때문에 그런 에세이로 된 내 이름으로 된 책을 갖고 싶었죠. So then why did you write this book? I Want to Die, But I Want to Eat Tteokbokki. 먼저 제가 진단받았던 기분부전장애라는 질환이 굉장히 생소했어요, 그 당시에. 그러니까 처음 들어보는 병명이었거든요. 그러다 보니까 처음으로 좀 정말 내 얘기다라는 생각이 들었고 그럼 질환이니까 고칠 수도 있겠네? 라는 좀 희망도 생겼어요. 근데 주변에 아무도 이 질환을 아는 사람이 없더라고요. 그래가지고 좀 나와 비슷한 사람들이 이걸 좀 알았으면 좋겠다라는 생각을 하면서 블로그에 처음에 상담 기록을 올리기 시작했어요. 근데 거기에 어떤 분이 되게 긴 댓글을 달아주셨어요. 자기 일기장을 보는 줄 알았다. 너무 똑같다, 너와. 그래서 자기의 지금 삶이 되게 어두운데 네 글을 읽는 순간만이 되게 빛나는 순간이다. 라고 얘기를 해주셨는데 너무 신기했어요. 왜냐면 저는 누군가한테 위로의 말을 던진 게 아니라 그냥 내 얘기를 솔직하게 썼을 뿐인데 그걸로 위로받을 수 있구나라는 거를 느낀 거죠. 그래가지고 또
제가 앞에 말했듯이 이제 책을 쓰고 싶었잖아요. 버킷리스트 중 하나였는데, 지금 그 당시에 제가 가장 잘쓸수 있는 주제가 우울증이더라고요. 그래서 뭔가 저와 같은 사람들을 만나고 싶고, 또 조금은 도움이 되지 않을까 싶었고, 버킷리스트도 이루고 싶어서 책을 내게 됐어요. So then this book is based off of recordings from your own sessions with your own therapy sessions. Many of us, especially in the United States, treat therapy sessions as a very private. It is something between you and your therapist alone. But what made you want to open up these sessions to the world to read about it? 한국도 사실 마찬가지예요. 그렇게 프라이빗하게 절대 밖으로 새나갈 수 없는 그런 얘기들이죠. 그래서 심리학 책, 그 전문가의 책들을 봐도 사례가 나오긴 하지만 가공되잖아요. 그래서 뭔가 좀 격이 느껴졌어요. 그러니까 그들이 실존하는 사람처럼 느껴지지가 않는 거예요. 사례들이. 조금 답답한 마음이 들었어요. 왜냐하면 나랑 비슷한 사람이 있지 않을까라는 생각을 했는데 인터넷을 아무리 찾아봐도 사람들이 뭐 정신과 치료 받았다 뭐 이런 이야기들이 많이 있긴 하지만 그게 쭉 정말 기승전결로 연결되지는 않았고 또 여러 차례 반복적으로 딱 설명하고 나눈 그런 기록이 없더라고요. 그래서 이런 것들은 맞아. 그렇게 둘만의 비밀인 것도 좋지만, 그냥 저랑 비슷한 사람들을 만나고 싶었고, 그 상담실 안에서 어떤 식으로 대화가 이루어지고, 치료가 이루어지는지 좀 알았으면 좋겠다고 했어요. 그걸 그렇게 감출 필요가 있나? 근데 저는 그걸 공개하는 거에 대해서 꺼려지는 게 없었기 때문에, 내가 먼저 밝히면 어떨까? 난 이런 병을 앓고 있고, 그래서 선생님이랑 이런 대화를 나누고, 이런 식으로 치료를 하고 있어. 라는 과정을 보여주면, 나랑 비슷한 사람도, 나도 그래. 라고 자기 얘기를 들려줄 수 있지 않을까? 이런 생각을 했어요. And it really does feel like we're kind of sitting in the session, your session with your therapist, because the whole format is a conversational. It's a conversation between you and your therapist. Why did you decide to choose that format? 일단 저는 글을 읽을 때 가독성을 되게 중요하게 생각해요. 그래도 호흡이 있잖아요. 근데 선생님이랑 대화 나눴던 것들을 녹취로 풀고 처음에는 수필 형식으로 써봤는데 확 와닿지가 않더라고요. 확실히 대화로 진행되는 게쭉 이어지는 게잘 읽혔고 호흡도 좋았고 또좀 최대한 보완 없이 날것 그대로를 쓰고 싶었다고 해야 할까요? 그래서 제가 글을 옮겨 담고 나중에 편집을 할 때도 좀 많이 수정하지 않았어요. 약간 불완전하고 미완의 상태 그대로 두고 싶었어요. 그게 제 모습 같기도 했고. Depression and anxiety are often very hard to explain and articulate to those who have not experienced them. So, what were the challenges when you are writing about such emotions in your book, when you are trying to explain it to those who have not had the experiences? 그 질문처럼 이해받지 못할까봐 그게 제일 두려웠어요. 그러니까 내가 아무리 이런 증상이 있고 그걸 어떤 비유를 들여서 설명을 해도 어차피 이거를 못 겪은 사람들은 영원히 모르는 감정이잖아요. 그들이 알수 없죠. 그래서 이게 어떤 징징거림이라고 해야 될까? 네. 유난 떠는 모습? 별거 아닌 건데, 징징거리는 걸로 치부되는 게 제일 힘들고 좀 두려웠어요. It's really interesting to hear you say that because
that is a lot of what sort of the establishments or the older generation always says to younger generations, that they are weak, they don't know how to be strong, they complain about everything. Was there some part of you wanting to tell the older generation or people who are not understanding your experience and your situation and your illness, that it is not just a matter of character, that there is something else going on? Was that part of your sort of a wish for your readers? 책을 냈을 때 중년 남성분한테 질문을 받았어요. 이 책이 베스트셀러가 되었고 너는 이제 돈을 많이 벌지 않았느냐? 그러면 우울증이 나았느냐라는 질문을 받았어요. 그래서 그때 제가 생각을 하고 답변을 한 게 만약에 선생님 다리가 부러졌어요. 근데 로또에 당첨돼서 엄청난 상금을 받게 된 거죠. 그러면은 그 부러졌던 다리가 빨리 붙을까요? 라고 얘기를 했어요. 그러니까 이거는 돈이 많아지고 뭐 이러면 해결될 수 있는 문제가 아니고 정말 뭐 유전적 문제, 뇌의 문제, 뭐 기질의 문제에서 파생되는 질환이라는 거를 말씀드린 적이 있어요. 근데 그렇게 비유해서 말하니까 이해를 하시더라고요. 그냥 어떤 마음이 좀 안 좋고 우울하고 이렇지만 돈이 많아지면 괜찮아질 거야. 막 이렇게 생각하시던 분이었거든요. And I'm sure he's not the last one who will be saying that to you. That now that you are a successful writer, that you should be okay now. How does that make you feel? 슬퍼요. 슬프고 절망적이고 근데 눈에 보이지 않으니까 이 사람을 설득할 자신도 없고 내가 전문가도 아니고 내 마음을 꺼내서 보여줄 수도 없으니까 그래서 어떻게 설명을 해야 할까 어떻게 비유할까 이런 생각을 되게 많이 했던 것 같아요. 책 내고 이리저리 강연도 다니면서 In the past and probably present as well, there's a lot of stigma surrounding mental health issues. Do you feel like the discussion about mental health issues have changed at all in recent years in Korea? And what do you think should be done to really decrease any stigmas around being treated for your mental health? 한국에서 변화가 생겨나고 있거든요. 실제로 제 책이 나오고 이런 직접 우울증을 겪고 있는 사람이 쓴 책이 잘 된 경우는 제 책이 처음이었어요. 그전까지는 이런 책이 한국에 있지 않았거든요. 근데 지금은 굉장히 많아요. 그리고 아까 그 우울증에서 파생된 여러 가지 질병들이 있잖아요. 그래서 공황장애에 대한 공황장애를 앓고 계신 분들이 쓴 책, 그리고 뭐 조현병, 양극성 장애 이런 책들이 되게 많아졌고 그렇다 보니까 인식도 조금 나아져서 원래 한국 사람들은 정신병원에 간다고? 정신과를 간다고? 이러면 무조건 X 이런 거였는데 그 문턱이 좀 낮아진다는 거를 전문가들도 느낀다고 얘기를 들었어요. 그래서 예전보다는 확실히 사람들이 좀 더 어렵지 않게 찾을 수 있는 거가 좀 변한 것 같고 근데 그 변화가 뭐 엄청 크지는 않아요. 그래서 앞으로 어떤 변화가 있어야 될까라고 생각을 했는데 저는 이거는 어떤 사회랑 또 앓고 있는 질환을 앓고 있는 사람들 다 노력이 필요하다고 생각하거든요. 왜냐하면 처음에는 이런 아픔들이 막 유난으로 치부되지 않고 많이 알려져야 된다고 생각을 했어요. 근데 그거에 대한 부작용은 요즘 한국에서는 패션 우울증이라는 말이 많이 나와요. 그러니까 어린 친구들이 자신의 우울을 SNS에 너무 전시하고 그리고 난 너무 마음이 아픈 사람이야 라는 거를 굉장히 어떤 무기처럼 사용한다는 거죠. 다른 사람들을 감정 쓰레기통으로 만들고
그래서 그걸 보면서 가슴이 되게 아팠어요. 그래서 생각한 게 저도 정신세를 앓고 있고 이게 이걸로 인해 누군가한테 피해를 줄 수도 있지만 그러지 않기 위해 되게 노력하거든요. 그래서 약을 먹고 그래서 상담사와 계속 상담을 하고 어떤 다른 사람한테 피해 주지 않기 위해 노력을 한단 말이에요. 그래서 우울증을 앓고 있는 사람들이 저는 어떤 탈출구가 필요한데 그게 전문가든 뭐 친구든 그리고 생각한 게 제가 얼마 전에 강연을 갔는데 거기서 이제 뭐 불안장애라든가 여러 가지 마음의 질병에 대해 설명해 주는 자리였어요. 근데 어떤 분이 회사원인데 자기는 이런 얘기를 세상에 태어나서 처음 들어본다고 이런 거를 어디 가면 더 자세히 알수 있나요? 막 이런 질문을 하시더라고요. 그래서 그때 생각을 했어요. 뭔가 우울증에 대해서 사람들이 많이 알아야 될것 같다는? 왜냐하면 이거는 정말 남한테 어떤 피해를 줄 수도 있고 또 실제로 자신이 극단적인 선택을 하는 경우도 많잖아요. 그래서 사회적으로 조금 교육 같은 게 필요하다고 생각해요. 우울증이 어떻게 생기고, 뭐, 어떤 사람은 어떤 경우가 있고, 이런 것들을 미리 알아야 된다는 생각? 그 생각이 많이 들었어요. 왜냐면, 얼마 전에, 이건 다른 얘기지만, 이제 요즘 한국에서 이제 마약 문제가 많은데, 그거에서 전문가분이 얘기하셨거든요. 우리나라는 마약을 하기 전에 마약 예방 교육을 하는 게 아니라, 마약한 사람들한테 교육을 한다라고 하더라고요. 그런 것처럼 저도, 우울증을 미리 예방할 수 있을지 없을지 모르겠지만, 사람들이 알았으면 좋겠어요. 이 질병에 대해서. 좀 더, 저는 뭐 아마추어니까 전문가들이 그런 교육을 많이 하면 좋겠습니다. 좀 병원을 가고 심리상담센터를 가는 게, 일단 우리가 감기 걸려서 병원 가듯이 좀더 자연스러워졌으면 하는 마음이 있어요. So then, has writing been a helpful part of your mental health journey? How does expressing yourself in a written word differ from the other form of communications that you have with your therapist or your friends? 일단 글을 쓰는 게 저는 자가치유에 되게 도움이 됐던 게 책을 쓸 때에도 원래 그 당시에 이제 제가 녹음을 한 것도 말을 한데한 제가 한 말이 기억이 나지 않아가지고 녹음해도 될까요? 라고 선생님한테 여쭌 거잖아요. 그거를 이렇게 풀어내면서 아 내가 이런 말을 했구나 선생님 이런 말을 해줬구나 글로 이렇게 남잖아요. 그걸 치면서 다시 생각하고 더 자가치유되는 면이 있었고 또 이게 생각으로만 그치면 굉장히 먹구름처럼 뭐가 만약 고민이 있고 슬픔이 있는데 그게 생각으로만 멈추면 먹구름처럼 엄청 막 커지는 느낌인데 그거를 내가 어떤 감정을 느끼고 있는지 글로 쓰면은 딱 명료해지는 느낌을 받아요. 그래서 뭔가 애매하지 않고 뭔가 더더 큰 아픔으로 빠지지 않고 난 지금 이런 감정을 느끼고 있고 이런 생활을 하고 있구나 이렇게 눈에 보이는 글자가 있으니까 마음이 좀 편해지는 게 있었고요. 또 말로 대화하는 것과 틀린 점이 있다면 제일 중요한 게 이제 대화는 말하는 순간 휘발되죠. 그러니까 사라지죠. 남지 않아요. 남지 않아요. 글은 남죠. 그리고 수정도 할수 있고 내가 거기에 추가도 할수 있고 지울 수도 있잖아요. 그래서 그게 제 마음을 굉장히 편안하게 해요. 그래서 말로만 하는 건 사실 불안해요. 그래서 지금도 저는 계속 떨고 있고, 그래서 제가 너무 떨려요라고 얘기도 막 하고 있고, 실수도 잦고, 근데, 그리고 이제 말을 할땐잘 까먹기도 하고, 임기응변이 그렇게 좋지도 않거든요. 그래서 실제로 어떤 뭔가 싸움이다, 관계에 문제가 생겨서 싸움을 한다거나 할 때도 저는 글로 많이 얘기하는 편이거든요. 말로 하면 실수도 잦고 문제가 많이 생겨서. 그래서 여러모로 글이 저한테 더 편안함과 안정감을 주는 것 같아요. 말은 불안해요. 그게 저의 그 비교점인 것 같아요.
So I want to talk something a little bit different. If there's a catcher title, then I want to die, but I want to eat tteokbokki. I don't know what that would be. What does the title mean to you? 저는 이 제목이 영어로 번역이 돼도 모순이라는 게 드러나나요? 그렇죠. 뭐 미국에서는 뭐 죽고 싶지만 뭐 피자는 먹고 싶어 이런 걸 수도 있고. 근데 저는 제가 항상 모순적이라고 생각을 했어요. 그래서 좀 성격이 극단적이어서 모 아니면 도예요. 그래서 약간 행복할 때는 행복하기만 해야 돼라고 생각을 했고, 불행하고 슬프고 우울하면은 우울하기만 해야 돼라고 생각을 했어요. 근데 제가 이제 우울증이 가장 심하고 자살 충동, 자살 사고도 많이 심했을 때 진짜 이제 죽음을 준비해야겠다라는 뭔가 통제가 안 되는 상황까지 갔는데도 배가 고파서 떡볶이를 먹는 거예요, 제가. 근데 그런 제 자신이 너무 혐오스러웠어요, 그때는. 근데 이제는 이 감정이라는 게 공존할 수 있잖아요. 아무리 죽고 싶어도 우리는 당연히 배고플 수 있고, 또 웃다가도 울 수도 있고, 울다가도 웃을 수도 있잖아요. 그렇게 감정이 따로따로 존재하는 게 아니라 이렇게 한데 공존하는 거고, 그 모순이 자연스러운 거라는 거를 알고서는 마음이 편해졌거든요. 그래서 이 제 경험 그대로 죽고 싶지만 떡볶이는 먹고 싶어라고 지었어요. 그래서 다른 분들은 이게 뭐 피자가 될 수도 있겠고 뭐 여러 가지가 될 수 있겠죠. 네. 그리고 떡볶이를 그 가장 좋아하는 음식으로 꼽은 거는 그냥 사실 그대로로 저는 정말 떡볶이를 좋아해요. 주식처럼 뭐 3끼 내내 먹을 수 있을 정도로. 네, 그렇습니다. I wanted to ask you about the tteokbokki because it seems to be really the food of choice for many people of your generation and younger and or older, to be honest, especially, and it is known to be preferred by women in Korea, even though I know a lot of men who love tteokbokki too. Why do you think tteokbokki is so popular? It is almost like kimchi for the younger generation. Like, people can't live without it. Why do you think people love tteokbokki so much? 저는 매운 거라고 생각을 해요. 왜냐면은 예전에는 떡볶이가 되게 베이직했어요. 비슷했어요. 맵기 정도 이런 거를 심하게 조절하지 못했는데, 그러니까 요즘 떡볶이는 단계별로 매운맛을 한국에선 조정을 할 수가 있거든요. 뭐 한 5단계 이런 식으로. 그래서 뭐 1단계가 순한 맛이다. 그럼 2단계는 뭐 신라면 정도의 맛이다. 그리고 뭐 5단계는 뭐 정말 그렇게 매운 거. 근데 한국 여성들이, 저도 이렇게 단정지어서 얘기하는 건 아니지만, 대체로 이런 매운 걸 좋아하고, 그래서 그걸로 스트레스를 좀 많이 풀어요. 그래서 그 떡볶이 열풍이 더 커진 것도 사실이고, 이걸 이어서 요즘에는 그래서 마라탕이 계속 인기가 있는 것 같아요. 요즘엔 마라탕으로도 많이 먹고 엄청 좋아하더라고요. So I also wanted to ask you about how you managed to publish your book, because you did not go through the usual process. In Korea, there is a very specific process called 등단, where you go through competitions or something more sort of the official way of becoming a writer. You sort of didn't go through that. You actually first published your book through crowdfunding, and then you were picked up by an independent publisher. So can you tell us a little bit about your journey in publishing? 그 당시에 독립 출판물이 굉장히 많이 나오던 시절이었어요. 뭐 지금도 그렇지만, 그러니까 등단 없이도, 그리고 출판사에 투고하지 않고도 스스로 책을 낼 수 있는 그런 길이 열린 거죠. 그래서 원래 크라우드 펀딩 사이트에 관심이 많았어요. 후원한 적도 많았고. 그래서 이게 자신이 만들고 싶은 콘텐츠를 이렇게 미리 선보이고 사람들이 자발적인 후원을 통해서
결과물이 나온다는 게 되게 재밌었어요. 그래서 저 같은 경우에도 뭔가 책 제작비를 충당하기 위해서도 있었지만, 뭐 이걸 실패하면 자비 출판을 하려고 했거든요. 제 돈으로 그냥 내고. 근데 이런 책에 대한 사람들의 관심도가 어느 정도일지 좀 궁금했어요. 그래서 정식 출판사를 끼지 않고 혼자서 책을 만들고 유통할 수 있다는 점이 좀 재밌고 매력적이었고, 그래서 그 사이트에 소개글과 표지, 뭐 목차, 본문 미리 보기, 리워드 같은 거를 정리해서 올렸어요. 틈틈이 이제 글은 회사 끝나고 쓰고 있었고. 그래서 그 당시에 제 생각으로는 한 200부 정도 찍으면 되지 않을까라는 생각을 하면서 올렸는데, 2천만 원이 모였고, 1200명이 넘는 분들이 후원을 해주셨어요. 그래가지고 1500부를 찍게 됐죠. 그래서 되게 놀랍고 신기했던 경험이었어요. 좀 고생도 많이 했어요. 다 혼자 해야 하니까 편집부터 시작해서 그 인쇄, 감리 가고, 표지 만들고, 의뢰해가지고, 그런 작업들을, 거쳐서 내게 됐죠. 첫 독립출판물로. Your book went on to become a bestseller in Korea when it was picked up by a publisher and republished by that publishing company. And now it is being published in the United States. Why do you think the readers were so attracted to your book? 일단 많은 분들이 매력을 느낀 가장 큰 요소는 제목이었어요. 여기서 뭐 실제로 이마그 제목을 너무 공감을 많이 해주셨어요. 패러디도 진짜 많이 나왔어요. 죽고 싶지만 소주는 먹고 싶어, 죽고 싶지만 곱창은 먹고 싶어, 막 이런 것들. 그리고 또 하나는 이제 우울증을 다룬 책이라는 점. 그리고 그게 정신과 전문의의 시선이 아니라 그냥 완전 평범한 환자의 시선으로 쓴 대화체 형식이란 점이 좀 새롭게 다가온 것 같아요. 그전에는 이런 책이 없었으니까요. 그래서 이 제목을 좋아해 주시는 걸 보면서 저도 생각한 게, 아, 나는 나만 이런 줄 알았는데 많은 사람들이 아무렇지 않게 살면서도 어쩌면 속은 좀 힘들고 모순적인 감정을 가지면서 살아가는구나라는 생각도 들었죠. 근데 뭐 장난식으로 제목이 다 했다, 뭐 이런 말도 많았어요, 한국에서는. 악플도 많이 달리고. And each culture seems to have its own way of discussing and dealing with mental health issues. So, when your book was being translated by Anton Her, what did you discuss with him about how to approach the translation? Was there anything that you were wary of or anything that you worried about? 저는 사실 영국에서 출판 제안이 왔다고 들었을 때 깜짝 놀랐어요. 왜냐하면 문화가 다르다고 생각을 하니까 제책 안에는 그런 게 많아요. 타인을 많이 의식하고 외모 강박에 시달리고 좀 어떻게 보면 과연 영어권 독자들 그 나랑 아시아와 좀 다른 문화를 가진 나라에서도 내가 겪은 일들, 내가 가지고 있는 생각, 이런 질환, 이런 걸 공감할까? 그런 정도의 느낌이었어요. So then, what are your plans for the future? Are you going to continue writing essays if there's any upcoming projects that you can tell us about? 계속 에세이를 쓸 생각이고요. 그리고 가장 큰 목표, 꿈은 소설을 쓰는 거예요. 저는 소설을 사랑하고, 근데 소설 쓰기가 굉장히 어렵다고 생각을 하고, 또 제가 쓰고 싶은 소설은 사랑 얘기거든요. 근데 사랑 얘기로 재밌는, 멋진, 아름다운 소설을 쓰기는 너무 어렵다고 생각을 해요. 굉장히 미묘하니까. What would you say to your readers who are currently
dealing with anxiety and depression in their own lives. Is there anything you want to say to them? 일단 우울증이나 불안장애를 앓고 계시는 분들은 제 경험으로 미뤄봤을 땐 좀 죄책감이 강하다고 해야 될까요? 왜냐면 마음이 안 좋은 상태에서는 일상을 잘 영위해 나가기가 좀 힘들잖아요. 그래서 자책이 많은 경우가 있는데 좀 이런 게 의지의 문제다. 내가 나약해서 그런 것이다 라고 생각하지 않았으면 좋겠어요. 그냥 내 잘못이 아니고 나는 아픈 상태다 라는 걸 자신한테 주입하고 자책을 멈추는 게 필요하다고 생각해요. 그리고 가능하다면 상담 치료를 정말 추천을 해요. 왜냐면 우리가 몸을 다쳤을 때도 친구가 괜찮아 괜찮아 하는 것보다 의사가 괜찮아요 라고 하는 말이 훨씬 위로가 되잖아요. 그래서 전문가가 괜찮다고 하는 말은 정말 배로 위로가 되기 때문에 약물 치료를 꺼려 하시는 분들이 많은데 그거에도 저는 공감을 해요. 저도 약물 치료를 하고 있지만 부작용과는 뗄 수 없는 사이이기 때문에 그래서 그 약물 치료는 사치하고서라도 그건 본인의 선택이라고 생각을 하고요. 어쨌든 좀 우리가 몸에 상처가 나거나 부러지거나 몸이 마음대로 안 되는 것처럼 마음도 마찬가지라고 생각을 해요. 뭔가 마음이 뚝 부러진 느낌이 들 때가 있거든요. 네, 그럴 때는 뭐 연고를 바르거나 누군가한테 털어놔야 된다고 생각을 해요. 혼자만 알고 있고 혼자 감당하려고 하면 문제가 더 커질 거라고 생각을 하거든요. 그래서 감히 심리 상담을 받았으면 이렇게 얘기하고 싶습니다. So is that what you wanted your Korean readers to take away from your book after reading it? 근데 뭐 저와 비슷한 사람들이 이 책을 보게 될 수도 있겠지만 아닌 경우도 많을 거라고 생각을 해요. 그래서 책에도 썼지만 좀 나만 그런 게 아니구나라고 저랑 비슷한 분들은 나만 그런 게 아니구나라고 생각하셨으면 좋겠고 아닌 분들은 그냥 세상에 이런 사람도 있구나 정도로 받아들여줬으면 좋겠어요. 그리고 좀 자기 자신의 어둡거나 힘든 부분을 부끄럽거나 수치스러워하거나 싫어하지 않았으면 좋겠어요. 좀 외면하지 않았으면 좋겠고 왜냐면은 정말 진부한 말이긴 하지만 삶은 누구한테나 힘들고 근데 결국 내가 나를 돌볼 수밖에 없잖아요. 어떤 아픔 속에서도 그런 위로가 되었으면 좋겠어요. And now you're gonna meet many new readers through this English translation of your book. So would you like to say a little something to them? 일단 제 책을 잘 부탁드리고요. 다른 나라에 제 책이 나오면서 감동을 많이 받았던 게 이제 메일이나 메시지가 많이 와요. 뭐 공감됐다, 위로받았다, 그리고 우리가 연결되어 있는 것 같다라는 얘기를 들었는데 저는 여러분과도 그런 연대감을 같이 느꼈으면 좋겠어요. 그래서 뭔가 친구가 되고 싶은 마음으로 마음을 가지고 있고 기대하고 있어요. 그리고 그냥 이건 정말 중요한 말이지만 위안 받았으면 좋겠어요. 위로가 됐으면 좋겠어요. 이게 제일 중요한 것 같아요. Well, thank you so much for joining us today, Jae-hee. It was a pleasure speaking with you.